সমাজর লাগি জান দিলায়, মরি যায়। ও ভাইসাব, মা অকল, বইন অকল, আপনারা মুরগিন ফালইন, বাইচ্চা। আমি অনো ওয়াজো গেছলাম বিয়া বাড়ি, যে বাড়িত গিয়া খাইলাম, দেখলাম মুরগি বাইচ্চা এগুলি খালি কট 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 করে, আর লগে লগে বাইচ্চা খালি ঘুরিতরা। হ্যাঁ, যেবায় মুরগি যায়, বাইচ্চাইন অবায় যায়। যেবায় মুরগি যায়, বাইচ্চাইন অবায়। কিন্তু জানিয়া রাখো, যদি চিলে আইয়া মুরগির বাইচ্চার উপরে হামলা করি দেয়, তে মুরগি নীরব বই রইল। হ্যাঁ? ফাল মারি উড়িয়া গিয়া তার লগে যুদ্ধ ঘোষণা দেয় যে, "হে চিল, তুমি আমার বাইচ্চাইন নেওয়া তুমার ক্ষমতার ভিতরে নায়, যতবিল আমার জান আছে।" এই মহব্বত কে দিছইন? কিন্তু আমরা, হ্যাঁ, ইয়া আল্লাহ রে, কি পরিমাণর হিংসা বিদ্বেষ একে অইন্যরে দিয়া। হিগু উঠি জানি, তুমি ভাতারি চোখে সারা, তুমি তলেদি লামরায় না উপরেদি উঠরায়। হিংসা, হিংসুকরে আল্লায় সব বরাতর রাইত মাফ করি দেইন। ও ভাই, হিংসুকরে আল্লায় সব বরাতর রাইত মাফ করি দেইন। বারো গুরু বারোই গেছইন, দেখ, ওইটা সব বরাত কিচ্ছু নাই। সব বরাতর দিন মসজিদো তালা লাগায়। হ্যাঁ? মসজিদো তালা লাগায়। না কোরআন শরীফ মানে, না হাদিস শরীফ মানে, হে বড় মুলই সাব। মেরাজ শরীফ, আমি ওদিন বিয়ানীবাজার কেন্দ্রীয় মসজিদো কইয়া আইছি। বুলে, "ও ভাই, অউ যে যততা মাতিলাম, নবীর মাত মাতিলাম, ইতা আপনারার বুরা লাগছে নি?" বুলে, সারা কইলা, "জি না, ভালা লাগছে।" বুলে, "এর বাদেও তো মেরাজর রাইত তালা মারি থই দিবা মসজিদ।" ইতা পাবলিকে করতা না, মুল্লাইন্তে করতা। কারণ নবীর মাত হুনলে মানষর ইমানর তজল্লি বাড়ে, রাসূলুল্লাহর লগে মহব্বত বাড়ে। মান আহাব্বা শাইয়ান আকসারা যিকরা, যে যারে মহব্বত বেশ করে, তার মাতামাতিও বেশ করে। এর কারণে 3 নম্বরে ফরমাইন, বিদাওয়াতিল ফুকারাই ওয়াল মাসাকিন। ফকির মিসকিনরে আপনারা খাওয়াইতা। আমরা হুরু থাকতে দেখছি, কুনু মিসকিনে আইয়া গরিবে কইছে, "রে বাবা, রাইত খাইছি।" যেতা থাকে তো এক কামড় ভাত খাওয়াইয়া দিতা। এখন মেয়া সাবে, মুল্লা হিসাবে কইতা না, সিন্নি বিন্নি তা পারে না। বেদাত, তাইনও করইন না, অইলে তাইন খাইন। তাইন খাইন। তান গেছে গেলে খালি হতা পারে না, হতা পারে না, হতা পারে না। হ্যাঁ? আমি গিল্লা হিসাবে কইয়ার না, নামও কইতাম না। এক মেয়া সাব আমার একদিন গিয়া, পয়লা একদিন আমার গেছে, তান দলর একজনর গেছে খরচ চাইছইন, হি বেটায় তানে দিছে না। আমার গেছে গিয়া ঠেকিয়া কইলা বুলে তে, "ও হুগুর মাত মাতিলা।" আমি কইলাম, "রে ভাই, হিগুর মাত মাতিবার কাম নাই, ঠেকিছো। আচ্ছা, আচ্ছা, তুমার খরচ কত নেও গিয়া।" বিচারায় আমারে দিছইন না খরচ। খরচ দিছে, নিলে দিতায় না নি? দিতায়। আরো দিন উঠিয়া কইলা, "ভাইসাব, চলতাম কিলা?" কারণ ইতা যেতা বেতন পায়, ইতা তো কুনু কিচ্ছু অয়। আমি কইলাম, "রে ভাই," কইয়া উঠিয়া কইলা, "এক্সট্রা কুনু টেকা নাই।" আমি কইলাম, "ভাইসাব, তে এক্সট্রা তো আপনারার কুনু কামও নাই।" কথা বুঝাইছি? আমরা এক্সট্রা কাম করি, মানষরে বুঝাই। মা বাপ মরি গেছইন, নেকি দি ইয়াদ করো, কোরআন শরীফর খতম পড়াও, আলিম উলামা অকল দি জিয়ারত করাও। বুলে, "আলিম উলামা দি করতায় কেনে?" হ্যাঁ, তুমারে উল্টা বুঝার, তে তুমি তুমার করো। আলিম উলামা দি করতায় কি বুলে, তে ওবা, কেইস করলে ইতা উকিলে চালায় না তুমি চালাও? তে উকিল ধরো কেনে? হিগু জায়েজ আছে না? উকিলে বালা করি মাতিতো, হিগু জায়েজ আছে। মিয়া সাবে যেলা সুন্দর করি দোয়া করবা, ইলা বাগে বেরিবো নি তুমার? হ্যাঁ? তে তো মিয়া সাবে একজন আলিম আনিয়া দোয়া করাই। এই কইবা, আল্লারে কইবা, "ও আমার আল্লাহ রহমান রহিম, গফুরুর রহিম নাম ধরি ফরিয়াদ করিয়ার, তুমি আল্লাহর গেছে, রহমানর গেছে ফরিয়াদ করিয়ার, রহিমর গেছে ফরিয়াদ করিয়ার। আল্লাহ, ই বেপানা মুর্দা অকলর কবরো রহমতর ঝড়ি বর্ষণ করো, জুরে কইন আমিন। মিয়া সাহেব আল্লাহ কইবা, তোমার বাঘ আছে নি, তুমি ওলা কইতা। হ্যাঁ? তো বিদাওয়াতিল ফুকারা ওয়াল মাসাকিন। গরিব মিসকিনে চাইরটা খাইয়াও দেখইন যেন আত তুলিয়া কয়, "আরে আল্লাহ, আল্লাহ, ই বাড়ি আল্লাহ খাওয়াইলা, তান তান মুর্দা অকলরে মাফ করি দে।" কইন না, যে হে তার বেটা যেলা জানা আছে ওলা। এর লাগি বিদাওয়াতিল ফুকারা ওয়াল মাসাকিন। ফকির মিসকিনরে মায়া করিও। ধন বাড়িবো না কমবো? আও কোরআন শরীফ দিয়া, জাগায় জাগায় আমি চ্যালেঞ্জ দি কই যে আও কোরআন আর হাদিস দিয়া তুমারে জবাব দিমু, দাঁত ভাঙ্গা জবাব। পরওয়ারদিগারে আলমে কাইল কিয়ামতর ময়দানো জাহান্নামী অকলরে যে সময় জাহান্নামো লাগাম লাগাইয়া ফিরিস্তা অকলে টানি টানি নিয়া ফালাইবা, আল্লাহর কুনু বন্দারে টানিয়া নিতে সময় বাকি আল্লায় জিকাইবা, "মা সালাকাকুম ফি সাকার?" তুমারে রে বা দুজখো কেনে টানিয়া নিয়া ফালানি অর? বুলে, পয়লা কইবো, "লাম নাকু মিনাল মুসাল্লিন।" এক নম্বর অইলো রে, আমি নমাজ পড়তাম না। খাইলাই নিবে নমাজি। এক নম্বর কারণ কিতা? আছে না কোরআন শরীফো? লাম নাকু মিনাল মুসাল্লিন ওয়া লাম নাকু নুতইমুল মিসকিন। দুনিয়াত গরিব মিসকিনরে আমি খাবাইতাম না। দুই কারণ পায় না। ওয়া কুন্না নাখুদু মাআল খাইদিন। আমি ধুকাবাজ অকলর মাজর একজন ধুকাবাজ আছলাম। আমরার মাজে ধুকাবাজি নাই? ইয়া, ওজনও কম দিতো। একটা মানুষ আছইন, তার পুরা দুগু আছে, লইতো বড় গুদি, আর বেচতো হুরু। হ্যাঁ, ইগু ধুকাবাজ। দেখাইবো, কুনু কুনু মানষে কইনা এগু দেখাইন আর বিয়ার দিন দেইন না। ইলাও দুই এক জাগাত ঘটছে। হ্যাঁ? দেখাইন সুন্দর এক বালা। আর হেষে দিবার দিন দিলাইলা। কইনা বদলাইয়া দেইন। ও ধুকাবাজ নানি? হ্যাঁ? কুন্না নাখুদু মাআল খাইদিন ওয়া কুন্না নুকাজ্জিবু বিয়াউমিদ্দিন। আমি কিয়ামতরে অস্বীকার করছি, কইছি কিয়ামত আর কথা কিতা? মাটিয়ে খাই দিব। হ্যাঁ? হাত্তা আতানাল ইয়াকিন। আইজ তো কিয়ামতর ডাক পড়ার বাদে বুঝ অইয়ার, ইয়াকিন আইছে, বিশ্বাস আইছে। ও ভাই, কিয়ামতর আলামত অকলর মাজে যে আলামত অকল রাসূলুল্লায় বর্ণনা করছইন, এর মাজে ফরমাইছইন, এর মাজে ফরমাইছইন, হুরুতা মা বাপর অবাধ্য অইবা। আপনার ফুয়ায় আপনার কথা হুনতো নায়, আপনার ফুড়িয়ে আপনার কথা হুনতো নায়। ইগু আল্লাহর কাছার অইবো নি? হ্যাঁ? মা বাপর অবাধ্য সন্তান বেহেস্তো যাইবো নি? মা বাপর দিলো দুখ লাগাই দিছে। মরতে সময় মুখেদি ইগুর কলমা বারইবো নি? বদলা কিতা বারইবো? ফেনা বারইবো। ও ভাই, কিছু কিছু মানুষ আছইন, ইতা মরতে সময় দেখা যায় মুখেদি ফেনা বারর, পানি এক চামচ আপনে দেইন দিতে কি কর, চাচা, পানি যার না, গলাত আটকি, পানি ওটা আটকিবার জিনিস। গলাত পানি আটকিবার জিনিস। তে তো কিতা ভরা ডুবাই দিছো। মা বাপর লগে বেয়াদবি করি দিছে। এর লাগি হুজুরে ফরমাইন, "ইত্তাকু সালাসা দাওয়াতিন।" খবরদার, ইত্তাকু কইয়া কইন, তুমরা ডরাও তিনটা বদদুয়া থাকি। এই বদদুয়াগুলা মারাত্মক। এক নম্বর অইলো দাওয়াতুল ওয়ালিদাইন, মা বাপর দোয়া। একটায় কইবো, আগে বাক্কা আমার ওয়াজে আসর করছে, আমি এখন দেখছি। সিএনজির খরেদি লেখা লেখতাম খালি মায়ের দোয়া। হ্যাঁ? ওইটা হেষে আমি কইলাম, "না, ছাড়িতাম।" কইলা, "তোমার মায়ে আনলা খান, তাই বীজ খানো হইছে।" তো বাপর মার দোয়া খালি কস কি? কোরআন শরীফ একটা আয়াত আমারে দেখা বলে, তো ও আয়াত কইতরা মা, আল্লায় কইছইন, দুইজনর কথা। রব্বির হামহুমা কইছইন। কামা রব্বায়ানি সগীরা। হুমা তসনিয়ার জমির বেটা। হাদিস শরীফো ওয়ালিদাইন কইয়া আইছে। আর তুই না খালি করে মার দোয়া। কোরআনও মানস না, হাদিসও মানস না। হুশ কর, মায় তোরে পেটো আনলা, তুই যদি আনা বাপে আইয়া থাকস, তে তোর নাম অইলো হুঙ্গা। এখন দেখি প্রায় মা বাবার দোয়া লেখছে। খুব খুশি। এই 2-3 বছর আমার খুব মা বাবার দোয়া। হ্যাঁ? মা বাবার মাঝে বেশ কম করতে পারে। মা বাবার দোয়া যে বাচ্চার উপরে পড়ি গেছে, এই বাচ্চারে আল্লায় জলিল করিয়া মারইন না। মা বাবার দোয়া লইয়া যে বাচ্চা ফিরে, তার বুক ভরা, এই সাহস থাকতো, মনোবল থাকতো যে যত বড় মুসিবতো পড়ি না কেনে, পাথরর তলে পড়লেও আমার মা বাবার দোয়ায় আল্লায় উদ্ধার করবা। বহুত মানুষ ইগা, মা বাপ কি জিনিস? যে ব্যক্তি নমাজ পড়িয়া দোয়া করে, যদিও তার নমাজ আদায় অই যায় রে ভাই, কিন্তু নমাজর কামা হক্কা সওয়াব পায় না। যদি তার মা বাপর লাগি দোয়া করে না, আর মা বাপর লাগি দোয়া করিলে তে নমাজর সওয়াব পাইবো তো পাইবো, বরং তার মা বাপর লাগি দোয়া করার কারণে জাগাত থাকা অবস্থায় আল্লায় তারে মাফ করি দিলাইবা। কিতাব যদি চাও, তে দেখবায়, হ্যাঁ, শুক্রবারকুর ফজিলত লেখা। যে মানষে তার মা বাপর জিয়ারত কমপক্ষে জুমাবার খানো মা বাপর কবরর কিনারাত গিয়া ফরিয়াদ করে, হকল পয়লা পরওয়ারদিগারে আলমে জানাই দেইন যে এই নেককার বাচ্চাগুর নামায় আমলনামাত একটা মকবুল হজ আর উমরার সওয়াব লেখিলাও, আর তার মা পয়লা তারে মাফ করি দিলাইলাম, আর তার দোয়ার কারণে তার মা বাপরেও আমি মাফ করি দিলাইলাম। এর লাগি, হ্যাঁ, গরিব মিসকিনরে খাবাইতা। ওয়া রুহামাউ বাইনাহুম, আফুসর মাঝে মায়া মমতা থাকতো। আগে আমি কাইল মাতিছি বুলে আমার বড় মামু একজন আছলা। আগে হুরু হুরুতার তবন এখন আনা ছিল। আমরা ফির দিছি হুরুতার। হুরুতার তো। তে আমার বড় মামু চাইয়া দেখতাম খালি বাড়ির ফুবেদি। মশায় খান। হায়, হায়। মশা লইয়া আইতা। ভাদ্র মাস আইলে ভাদ্র মাইয়া। হ্যাঁ। ই ফারার একটা তো এখন মনে করো বড় আকারে দিয়া বেড়া লাগাই দিছে। হ্যাঁ? এর চাইর গেছা নালি শাক, দুইটা বাড়িত লেম্বু দুইটা ধরছে, গাছও ধরছে, আইতে দুইটা লেম্বু আনবা। ওগো, মাইর আতর রুয়া, হ্যাঁ? আপনার বাড়িত যত লেম্বু থাকুক, মাইর আতর রুয়াই বুঝে, হ্যাঁ? বেটির গেছে যে দাম। খুব কাছে যেমনে আনিয়া কইলা, মাইর আতর রুয়া। ও খাটর দূরে বা বাবায় রুইয়াত থই আসলা মনির ভাবে। ও তোমার লাগি থোড়া সিন আনছি। মাই, ইকার মাইর আতর রুয়া খাটর গাছর, হ্যাঁ, খাটর খাইয়া, খাইয়া খুশ অইবা না বেজার অইবা? হ্যাঁ? এখন কইবা না, ইতা খালি বেজার বার করছে। তুমি খাসিয়া গঞ্জ, তোমার লাগি আর বেজাল নাই, তোমার লাগি খালি জাল। ভাইয়ে বইনে মহব্বত, মায় বাবা, মা বাবার মায়া, আওলাদে মহব্বতর নজরে যদি একবার চাইলায়, আমার রাসূলুল্লাহ সুসংবাদ দিলা, তুমি গাড়িত বান্ধিয়া রাখিও, লগে লগে তোমার নামায় আমলনামার মাঝে একটা মকবুল হজর সওয়াব আল্লায় দান করইন। সুবহানাল্লাহ। এক সাহাবী আরজ করলা, ইয়া রাসূলুল্লাহ, রোজ যদি আমার মা বাবার বায় 100 বার আমি চাই তে কিতা অইবো? আল্লাহর নবীয়ে জবান মোবারক দি ফরমাইলা, ও আমার সাহাবীরে, তোমার মা বাবার মুখর বায় যদি একবার তা তুমি চাইলাও মহব্বতর নজরে, তে এক হজ, আর 100 বার যদি চাও, তে আমি মুহাম্মদে তোমারে জানাই দিয়ার 100টা মকবুল হজর সওয়াব আল্লায় দিয়া দান করবা। ভাই সাহেব, আপনে হজো গেছইন, কিন্তু একদিন পাইছইন নি যে আপনার হজ কবুল অইছে, আর খবর পাইছইন নি? হ্যাঁ? আল্লাহ, আল্লাহ। কিন্তু মা বাবার বায় মহব্বতর নজরে চাইলিলে আপনে সার্টিফিকেট পাইলিলা। রাসূলুল্লায় কইন, "মকবুল হজর সওয়াব পাইলিছো।" এর লাগি কুনু বাচ্চাইন্তরে আমি সাবধান করি দিয়ার দে, বাবা অকল, ভাই অকল, কুনুদিন মা বাবার লগে বেয়াদবি করিও না। তুমার অঙ্গ নষ্ট অইবো, তুমি মাফ পাইতায় নায়। তুমার ব্রেইন দি যুদি মা বাবার লগে, তুমার মুখ দি যুদি মা বাবার লগে বেয়াদবি করো, তুমার মুখে দি তুমার জবান বন্ধ অইবো। বাদ চউখে যুদি চাও, তে তুমি দুনিয়াত থাকতে সময় তুমার নয়ন যাইবো। হ্যাঁ? মা বাবার বায় চাইলে চকুর জুতি বাড়ে। কারণ সওয়াবর কাম। এর লাগি আমি আয়াত পড়ি শুনাম, ইতা হিকানি লাগে রে ভাই। রাসূলুল্লায় ফরমাইলা, প্রত্যেকটা নবজাত শিশুরে, আল্লার কুনু দুষ নাই। আল্লার কুনু দুষ আছে? যত বাচ্চাইন জন্ম অয়, ইতারে আল্লায় ফিতরতে ইসলামর উপরে জন্ম দেয়। এহুদির ঘরো আল্লায় বাচ্চা জন্ম দিলা, এহুদি বানাইয়া দেইন না রে ভাই, মুসলমান অবস্থায় জন্ম দেইন। নাসারার ঘরো বাচ্চা জন্ম অয়, মুসলমান অবস্থায় জন্ম অয়, হিন্দু বেটার ঘরো জন্ম অয়, বেটির পেট থাকি বার অয়, কিন্তু মুসলমান অবস্থায় বার অয়। দেখইন নি, অইন্য ধর্মর মানষে ছোট ছোট বাচ্চাইন মারা গেলে ইতারে জ্বালাইন নি? মাতইন না, না মাতি অইলা। কিছু জানার দরকার অকলতা। ছোট ছোট নাবালিগ বাচ্চা, ছেলে হোক মেয়ে হোক, যুদি মারা যায়, তাইলে এই বাচ্চার তারা জ্বালায় না, তারা খবর দেয়, কেনে বাচ্চা অইলো নিষ্পাপ, বুঝার বাদে যুদি ইগু লাইন ধরে, তে তাইলে তার ধর্ম মোতাবিক। এর লাগি নাবালিগ অবস্থায় অইন্য কুনু ধর্মর বাচ্চাইন্তরেও আগুনিত ফালাইয়া জ্বালাইন না। আমরার ছোট ছোট বাচ্চাইন যুদি মারা যায়, তে আপনারা বউত মা বইনরে কান্দার কথা, কারণ আওলাদর মহব্বত। তে হযরতে আয়েশা সিদ্দিকার গেছে এক বেটি দুইটা হুরুতা লইয়া আইছে। আইয়া কান্দিতরা আর কইতরা, "ও মা, উম্মাতুল মুমিনিন, হ্যাঁ, আমি দুটা বাচ্চার কান্দনে রাইত ঘুম অইছে না। ই বাচ্চায় উপাস।" আগে আমরার দেশো উপাস মানুষ রইছইন না, পাইছইন না নি আপনারা? হ্যাঁ, কচু খাইতা রে বা, ডেক ডেম খাইতা। হায় রে হায়, এখন আছে নি ইতা খাওয়া? তো ইতার মাঝে উপকার আছে, ডেম খাওয়ার মাঝে তুকাইয়া পাই না। আমি একদিন আমার দাড়িত বইয়া, হ্যাঁ, একদিন আমার দাড়িত বইয়া, আমি ই সময় বিদেশ আছলাম, আখতা উঠিয়া কইলাম, "ও মাই, বউত দিন অইগেছে, ডেম খাইছি।" ও কি হুনাই? কত মিনিট বাদে আমার এক ভাতিজির নাম মরিয়ম, জিকাইলাম, "ও মরিয়ম, তো দাদি কানো গেছে?" কই, "দাদিয়ে সোফিয়ারে লইয়া ভাই ফুন্নাবাড়ি বাই।" থুড়া বাদে দেখি ডেম খসমা খসমা দুইটা লইয়া আইছে। ইয়া, হায় রে মাই, ফুয়ায় যেমনে হুনাইছি, এখনকুর বউত ইতিহাস আমার গেছে আছে। বিদেশ থাকি বেটা আইছে, জানে টানের হুরু মাছ খাইতো না, হুরু মাছ লইয়া বাজারো গেছে, বেটিয়ে ইটা মারি খালো ফালাই। আইছো বিদেশ থাকি, ও আমারে আযাব দিবার লাগি আইছো না। কিন্তু মাই অইলে তো, হ্যাঁ? ফালাই দাও নি, মাতইন না। হ্যাঁ রে, আমার ফুয়ার জানে টানে। এই মহব্বত রে ভাই, ও ভাই, এই মহব্বত। গাইয়ে বাইচ্চারে মায়া করে, পাখিয়ে তার বাইচ্চারে মায়া করে, পানির মুরর মাছেও বাইচ্চারে মায়া করে। দুনিয়াটা খাড়া আছে মহব্বতর মাঝে, ভাইয়ে বইনে মহব্বত থাকে। এর লাগি ভাই বইনর বাড়িত আইলে বইন বড় খুশ অইন না বেজার অইন? কিন্তু আপনার বাড়িত আপনার বইন আওয়ার বাদে যুদি বেটিগু জুইত থাকে না, মাতইন না, বেশিরভাগ বেজুইত। হ্যাঁ? বেশিরভাগ বেজুইত। আপনে বালা কিচ্ছু আনইন যুদি, ওই আইজ খোঁজায়, ও থাইন বেজার। হ্যাঁ? জামাই ঢুকে hot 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 hot, দরবারর জাগা নি তোর জামাই? হ্যাঁ? ঘর ভাঙ্গিবার আর পথ পান। এর লাগি পরওয়ারদিগারে আলমে কইন, তুমরার বাইচ্চাইন্তরে আল্লায় জন্ম দিতে সময় আল্লার নবীয়ে কইন, "কুল্লু মাউলুদিন ইউলাদু আলাল ফিতরা।" ফিতরতে ইসলামর উপরে জন্ম দেইন, মা বাপে তারে ইহুদি বানায়, মা বাপে তারে নাসারা বানায়, মা বাপে তারে মজুসি বানায়। এক দুইবার দুরূদ শরীফ পড়ুক্কা, আওয়াজ দিয়া, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ।